ప్రభు నామమున మీ అందరికీ వందనాలు. ఈరోజు దేవుని యొక్క వాక్యము వాగ్దానము ఎల్లప్పుడూ ప్రభు నందు ఆనందించండి. మరలా చెప్పుదును ఆనందించండి. ఫిలిప్పి 4:4. ప్రియమైనటువంటి దేవుని బిడ్డలారా, ఈ వాక్యం నిజమైన ఆనంద పరిస్థితుల్లో కాదు, ప్రభువులో ఉండే ఆనందమే తెలియజేస్తూ ఉంది. దేవునిలో ఉంటే వచ్చే ఆనందం గురించి మనకు తెలియజేస్తుంది. ప్రభువులో ఉండే ఆనందం తాత్కాలికమైంది కాదు, శాశ్వతమైంది. పరిస్థితులు మారిన దేవుడిచ్చే సమాధానం నిలిచి ఉంటుంది. ప్రభువు నమ్మినటువంటి హృదయాలు నిరాశతో కూడా ఆశను పొందుకొని ఉంటాయి. దేవుని సన్నిధిలో ఆనందం, బలం, శాంతి సమృద్ధిగా ఉంటాయి. మన జీవితంలో దేవుని నమ్మి దేవునిలో నిలిస్తే నిన్ను నేను నా ఆనందంతో నింపుతాను, నీ హృదయానికి నా సమాధానాన్ని అనుగ్రహిస్తాను అని ప్రభు చెబుతున్నాడు. ప్రియ దేవుని బిడ్డలారా, ఎల్లప్పుడూ ప్రభు నందు ఆనందిద్దాం. దేవునిలో లేని ఆనందం ఎంతో వేదన, బాధ మనకు కలగజేస్తాయి. దేవునిలో ఉన్నప్పుడు దేవుడు మనకి ఆనందాన్ని దయచేస్తాడు. ఎల్లప్పుడూ ఆనందించాలంటే దేవునిలో నిలిచి ఉందాం, శాశ్వతమైన ఆనందాన్ని పొందుకుందాం. అట్టి కృప దేవుడు మనందరికీ అనుగ్రహించును గాక. ఆమె తల వంచుకుందాం, కళ్ళు మూసుకుందాం, ప్రార్థన చేసుకుందాం. మహోన్నతుడా, జీవమగల దేవానికి స్తోత్రాలు. మీ ఘనమైన నామానికి వందనాలు. రాత్రంతా కాచి మరొక శ్రేష్టమైన దినాన్ని ఇచ్చారు. వేకుని లేచి మిమ్మల్ని ఆరాధించే ధన్యత, భాగ్యం, కృప మీరు నాకు మాకు ఇచ్చినందుకు మీ స్తోత్రం. నైనా వాక్యం ద్వారా నాతో మాట్లాడారు, మాతో మాట్లాడారు. ఎల్లప్పుడూ ప్రభునందు ఆనందించండి అంటున్నారు. నైనా మీ యందు ఎప్పుడు మేము ఆనందించే స్వభావము, అనుభవం మాకు దయచేయండి. నా జీవితాల్లో కొన్నిసార్లు ఆనందించలేనటువంటి పరిస్థితులు కలగజేస్తున్న సాతాను క్రియల నుంచి విడిపించండి. నైనా మా ఆనందానికి, నైనా మా ఆనందానికి దూరాన్ని చేస్తున్నటువంటి ప్రతి చీకటి క్రియను లయపరచని ప్రార్థన చేస్తాం. ఈ దినపు వివాహ దినాలు, పుట్టినరోజులు, అనారోగ్యాలు, ఆర్థిక సమస్యలు, సంఘం యొక్క భారము, అక్కరతలు మీ చేతులుగా ముఖ్యంగా మీ పాసందులో ప్రభా వేడుకుంటూ ఉన్నాను. నైనా మీ చేతులకు అప్పగిస్తూ ఉన్నాను. నైనా ఈరోజు స్కూల్కి వెళ్తున్న పిల్లలను జ్ఞాపకం చేసుకుని చక్కని పరిస్థితులు, మరలా నేను స్కూల్లో చదువుకోవడంలో జ్ఞానం దయచేయండి, వారు రాకపోకల్లో దయచేయండి. ఈ దినమంతా కూడా నన్ను బిడ్డలను కాచి కాపాడి సంరక్షించమని మమ్మల్ని మీ చేతులకు అప్పగించుకుంటే యేసు నామమున నడుచున్నాను తండ్రి. ఆమేన్.